సికింద్రాబాద్ నుంచి మేడ్చల్ వైపు వెళ్తున్న ఎంఎంటీఎస్ లో ప్రయాణిస్తున్న యువతిపై లైంగిక దాడికి యత్నించిన ఘటనలో నిందితుడిని పోలీసులు గుర్తించి అదుపులోకి తీసుకున్నట్టు తెలిసింది. సాంకేతిక పరిజ్ఞానం సాయంతో సేకరించిన నిందితుడి ఫోటోను బాధితురాలు గుర్తించడంతో రైల్వే పోలీసులు ముమ్మరంగా గాలింపు చర్యలు చేపట్టారు. నిందితుడిని మేడ్చల్ జిల్లా గుండ్లపోచంపల్లి మున్సిపాలిటీ గౌడవెల్లి గ్రామానికి చెందిన మహేష్ గా గుర్తించారు. మహేష్ తల్లిదండ్రులైన యాదగిరి, ప్రమిళ ఇద్దరూ మృతి చెందారు. గతంలో పెళ్లి జరిగినా అతడి ప్రవర్తన తీరు సరిగ్గా లేకపోవడం భార్య పుట్టింటికి వెళ్లిపోయింది. మహేష్ ఏం పని చేయకుండా తిరుగుతున్నాడు. మద్యం, గంజాయికి బానిసై దొంగతనాలకు కూడా పాల్పడుతున్నట్టు సమాచారం. కేసులు కూడా నమోదైనట్టు తెలిసింది. నిందితుడిని మంగళవారం పోలీసులు అదుపులోకి తీసుకున్నట్టు తెలిసింది.